He's gonna tickle him. I'm pretty sure he's gonna tickle him. I love this. Is he actually? There's no way he's actually. Oh my god, why does this make me think about Dynamite right away? Like, I feel like they got inspired. Hi guys, welcome back to the channel. So if this is your first time watching me, hello, nice to meet you. My name is Rochelle and if this is you coming back, hello again. So before we get into this one, a little disclaimer. I have been to the dentist today and I feel like it's fully gone now, but my mouth was doing weird things. And so a little disclaimer, if you see anything weird happening with my mouth, especially in this reaction video, but I really am so happy that I got to film this on the day of airing after all. Hopefully in 2 weeks time I can also do it on air day because I have to go back to the dentist for the other side. But yeah, so hopefully I get to film it on time then as well. I hope you are enjoying my episode 1 reaction, because that's been going out a few hours ago. Yeah, and we are gonna get into Double Savage episode 2. So we ended with Rung meeting her neighbors and finding out that one of the guys was actually the one that saved her from those two rude boys. But then she gets saved again by the older brother and she's pretty impressed with him. So I felt it coming. The way Film was the only actress that was playing not a non-sister relationship with them, so I felt it coming already. Besides whatever is gonna happen between the brothers, this is also stuck between them. She's also stuck between them. And I'm excited to see more of that. I'm not excited to see more of the dad, but I'm sure we're gonna see more of him as well. I think everyone agrees with me on the dad. I have watched Jackie's reaction earlier. I'm in the middle of George's reaction actually. Pause that to be sure that I could film this as first before watching further, but we're all feeling the same way about this dad. So yeah, let me know how you guys are feeling so far about the series. Also, you can also comment of course about episode 2 since we're watching that right now. Yeah, and any predictions, let me know if you have any predictions on what is really going to happen between the brothers, especially besides Rung being stuck between them. Yeah, let's get into episode 2 of Double Savage. ตอนนั้นมันไม่รู้นี่ว่านายจะพูดหรือเปล่าอ่ะ
แล้วถ้าในมือเธอเมื่อกี้เป็นก้อนหินนะ What a way to get to know each other ก็เป็นไปได้นะ I love film so much as an actress she's so fun and I'm glad she's the one being the love interest in this Hi เราชื่อรุ้งตะวันนะเรียกเราว่ารุ้งเฉยๆก็ได้นายชื่อวิมใช่ปะเราได้ยินคุณป้าพูดเมื่อกี้เราชื่อประวินแต่เรียกวินเฉยๆก็ได้แล้ววินเฉยๆหายโกรธแล้วยังอ่ะ Can just win คุณตีนมาเนี่ยพูดแบบนี้แสดงว่าหายโกรธแล้วใช่ป่ะจริงๆก็ไม่ได้โกรธตั้งแต่แรกอยู่แล้วอ๋อว่าแต่ไปมีเรื่องกับพวกนั้นได้ไงยังไงจำไม่เล่าใช่ป่ะโอเคงั้นไม่ต้องเล่าก็ได้เพราะว่าเราอะจะไปบอกพ่อกับแม่คือเดี๋ยวก่อนเราไปฟังก็ได้ using our words against her เราขอพ่อเราไปเดินเล่นน่ะแต่พวกนั้นน่ะเขาพูดจาไม่ดีใส่เรา yeah they were ก็เลยแต่เราไม่ได้ตั้งใจจะไปมีเรื่องนะไอ้พวกนั้นน่ะมันมาหาเรื่องเราก่อนแต่เป็นผู้หญิงคนเดียวอะทำแบบนี้มันอันตรายรู้ไหมเอาอีกแล้วพูดแบบนี้อีกแล้วเป็นผู้หญิงแล้วมาทำไมฮะมีแขนสองแขนมีขาสองขาเหมือนกันปะไม่ใช่แบบนั้นสักหน่อยเออไม่เถียงด้วยแล้วเอาเป็นว่าถ้าช่วงนี้จะไปไหนมาไหนอะก็หาเพื่อนไปด้วยเดี๋ยวเจอพวกนั้นจะแย่เอาเพิ่งย้ายบ้านมาจะให้ไปหาเพื่อนจากไหนล่ะไม่รู้จักใครเลยสักคนแล้วที่โรงเรียนไม่รู้จักใครเลยไม่รู้จักใครย้ายทั้งบ้านย้ายทั้งโรงเรียนเลยอ่ะอ๋อแต่ตอนเนี้ยแล้วก็รู้จักอยู่คนนึงนะนั่นแหละคนเดียวก็ยังดีเวลาจะไปไหนมาไหนก็ชวนแค่คนเดียวไปด้วยจะได้ไม่อันตรายโอเคงั้นเริ่มตั้งแต่วันพรุ่งนี้เลยนะShe was asking you. Yeah, she was asking you. อย่าบอกนะว่าไอ้คนเดียวที่ว่าวินเฉยๆไง Just win. She gonna keep saying that just win. I love that. แต่วินเฉยๆมีเพื่อนอีกไหมอ่ะเราขอแบ่งให้คนนั้นก่อน Yeah, she's gonna keep saying that.งานขอแบ่งคนหนึ่งได้เปล่าอ่ะไม่มีงานขอคนเดียวเองคนเดียวไม่มีโอ้โหใจร้ายอ่ะขอแบ่งคนหนึ่งนะไม่มีขอแบ่งคนหนึ่งดิงานขอแบ่งหน่อยนี่วินแล้วส่วนนี้อาดวงใจ
แล้วก็อากำทรแล้วก็หนูนุ่มจ๋าสวัสดีค่ะสวัสดีค่ะตัวด้วยนะครับจ้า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 จ้เห็นรุ้งบอกว่าตะกอนกับประวินเนี่ยเรียนโรงเรียนเดียวกันกับรุ้งด้วยใช่ไหมใช่ไหมอ๋อแค่ประวินครับอ๋อแล้วตะกอนกับประวินไม่ได้เรียนโรงเรียนเดียวกันหรอครับคนละโรงเรียนค่ะตะกอนอยู่อีกโรงเรียนกินข้าวดีกว่าครับเดี๋ยวมันเย็นผักนี่ต้องกินร้อนๆนะอร่อยครับผักเขาทอดผักเผ็ดน่าทานมากแม่จ๋าลุงขออยู่ต่ออีกหน่อยได้ไหมอ้ารู้จักพี่ๆเขาไม่ถึงชั่วโมงสนิทกับเขาแล้วเหรอวันเนี้ยเจ๊หลีบอกว่าจะทำลูกตาลลอยแก้วลุงอยากกินไม่เอานะเกรงใจเขาลูกไปบ้านไปไม่เป็นไรค่ะให้อยู่ต่อเถอะเพิ่งย้ายมาอาจจะหงับก็ได้นะแม่คะงั้นอาฝากด้วยนะลูกนะช่วยสอนลูกสาวอาเนี่ยให้เป็นผู้หญิงหน่อยทุกวันเนี่ยเหมือนเลี้ยงลิงแม่ลิงมาเนี่ยตัวคนนะไม่ใช่ลิงนี่แกFilm definitely is like a monkey when she's playing a character like this. วีเดี๋ยวให้วีเนี่ยกรไปส่งก็ได้บ้านอยู่ท้ายซอยนี่เองนะลูกวะครับครับได้นะเก่งใจนะครับค่ะขอบคุณนะคะขอบคุณนะครับสวัสดีแล้วสวัสดีค่ะเฮ้ยอยากกินแล้วไหนลูกตาแน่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 She is. Do you know, guys, how much I love film? Yeah, I do. I adore her. They've been friends with her for a while. I'm sure that she knows by now why. She said, 5 more minutes, please.
แต่ว่าเฮียก็อย่าไปบอกใครนะนะนะเฮียนะนะเดี๋ยวมาทำแบบนี้โอเคสัญญาขอโทษสัญญาไม่บอกอ่ะสัญญาไหมสัญญาด้วยโอเคเงียบไม่บอกใครโอเคงั้นก็ไปโรงเรียนกันไปโรงเรียนกันพี่ I love them ไปเลิกเรียนแล้วเดี๋ยวเฮียมารับนะเจอเฮียลุงด้วยนะเจอกันตอนเย็นเดี๋ยวเฮียมารับจะได้ไม่ไปมีเรื่องกับใครอีกกลับด้วยกันนี่แหละไปได้แล้วตั้งแต่เรียนไปเฮียก็ไปได้แล้วเดี๋ยวก็สายหรอกยุ่ไปขอบคุณค่ะไว้เจอกันนะเฮียไปวินขอเรียนกันสายแล้วบ๊ายบายI wonder where his dream for, as a policeman came from. Because I know Prokhorin actually wanted to be one. So I wonder where it started. Did it start as a dream to fulfill for his brother? Or because my brother can't, I will. Is it like that?แต่เราดันเรียนไม่เก่งอะดิน่าจะเป็นหมอไม่ได้ก็เลยคิดว่าเป็นพยาบาลก็ไม่ได้แย่ได้ช่วยรักษาคนไข้เหมือนกันโคตรเท่แบบดูมีเป้าหมายดีอะว่าอยากเป็นอะไรอยากรักษาคนไข้แล้วเฮียกรล่ะโตขึ้นอยากเป็นอะไรหรอเฮียอยากเป็นตำรวจครับทำไมเฮียถึงอยากเป็นตำรวจอะก็เหมือนคุณลุงนั่นแหละครับก็ลุงอ่ะลุงบอกว่าลุงอยากช่วยรักษาคนป่วยใช่ไหมเฮียก็เหมือนกันเฮียก็อยากช่วยคนที่โดนเอาเปรียบเฮียไม่ชอบเลยคนไม่ดีอ่ะเฮียทำให้มันหมดโลกไปเล
get it. งั้นเรารู้แล้วว่าเราอยากเป็นอะไร I get it. ผมไม่อยากเป็นน้องชายตำรวจแล้วแล้วต้องเริ่มแล้วต้องโดนจอดไม่โดนไม่โดนแล้วผมจะวิ่งวิ่งมาดิวิ่งวิ่งมาดิมาดิมีพี่น้องนี่มันดีจังงั้นเดี๋ยวเฮียจะเป็นเฮียให้ลุงอีกคนนึงนะผมไม่ให้อ่ะเฮียเอวินมันแลบลิ้นใส่ผมอ่ะไม่จริงนะเฮียผมไม่ได้แลบลิ้นเลยอ้าวนั่งอีกแล้วอ้าวอ้าวเฮียไม่มีเลยแรงนะเอาเถอะเฮียไม่รู้หรอกนะว่าอนาคตจะเป็นยังไงอ่ะแต่เฮียขอแค่เฮียได้เป็นเฮียของวินกับลุงแบบเนี้ยเฮียก็โอเคแล้วเฮียก็จะเป็นเฮียของผมตลอดไปเฮียก็จะเป็นเฮียของลุงด้วยเหมือนกันตลอดไปเลยด้วยโอ้The way that he can, oh wow. Wow, they're both strong. They are both strong, I cannot. Because the way Om is tall. But I feel like Pert is just a little bit tinier. พาน้องไปทะเลทลายที่ไหนมาไม่รู้ว่าพ่อแม่เขาเป็นห่วงก็เนี่ยแหละทำไมน้องหน้าเป็นแผลทำอะไรน้องทำอะไรไม่ตอบป๋าไม่ตอบอุ้ยป๋าทำดีๆบ้างได้ป่ะฮะป๋าไปคนเดียวได้ไหมไปเฮียมันเป็นอุบัติเหตุอะป๋าเฮียกรไม่ได้พาเราไปทะเลเท่าไหร่นะคะพวกเราแค่เล่นกันจนเพลินลืมเวลาค่ะมันเป็นคนแบบนี้เหรอป๋าคุณเป็นดีอะไรคนคนนี้นะป๋าจะยังไงก่อนค่ะจะค่อยค่อยคุยกับลูกเถอะครับไอ้นี่มันเป็นตัวซวยนี่อะดีแล้วนะที่เด็กสองคนไม่เป็นไรโอเคผมขอโทษนี่คือผมพยายามจะสอนเด็กๆคุณพาลูกกลับบ้านก่อนเถอะเดี๋ยวผมดูแลบ้านผมเอง No it's not because that's not you only do that with him กลับไปก่อนเถอะค่ะเดี๋ยวฉันคุยเองIt's so not fair. It's so not fair. And I really hope we have a good outcome. Please, guys, come on. You can't treat your kid like this.มันชอบทะเลทลายไงที่หลังมึงไปคนเดียวไม่อยากเข้าบ้านคืนนี้มึงไม่ต้องนอนมึงนอนข้างนอกมึงอย่าไปไหนนะมึงอยู่ตรงนี้นะI'm so sorryI really am. I feel this. You guys, this is not gonna be good for my heart, you know? Whew. She saw him. Yeah. Yeah. Oh, Long. มาทำไมเนี่ย ก็มาอยู่เป็นเพื่อนเฮียไงมันดึกแล้วนะเดี๋ยวพ่อแม่รู้พ่อแม่ก็โกรธหรอกแต่เรื่องเนี้ย
เฮียไม่ได้ผิดคนเดียวสักหน่อยแล้วทำไมเฮียต้องโดนทำโทษคนเดียวด้วยอ่ะฮะไปก็ไปด้วยกันเล่นก็เล่นด้วยกันถ้าจะโดนอ่ะก็ต้องโดนด้วยกันดิใช่ไหมอย่าดื้อดิพรุ่งนี้ไม่สบายมาทำยังไงฮะฝนตกหนักขนาดนี้เนี่ยไม่สบายเหรอก็กินยาไงเฮียโอ้นี่เฮียเฮียอย่าไล่ลุงเลยเพราะว่าเฮียไล่ลุงยังไงอ่ะลุงต้องไม่ไปหรอกทำไมเรามันดื้อขนาดนี้ฮะเจ็บไหมเนี่ยเหรอแค่นี้เองก็แค่นี้ทนไม่ได้อ่ะตำรวจไม่ต้องไปเป็นมาเล่าแค่นี้โอ้เที่ยวได้เฮ้ยโอ๊ยเจ็บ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 เราก็เชื่อแบบนั้นเหมือนกันนะลุงทันคิวนะที่ไม่มองว่าเฮียเราเป็นตัวสวยสบายใจได้ไม่ต้องคิดมากปิ้วไปกินข้าวอยากกินตังกวาอย่าเลยบอกอ่ะเอาไปเลยเหยียดกันเอามาเอาหมดเลยของเราไม่มีผักเลยอ่ะ She said I need to eat my greens เฮียเป็นวันปล่อยหยุดลุกอะไรเนี่ยลุกเฮียอะไรเนี่ยเฮ้ยเดี๋ยวอะไรเนี่ยหยุดเลยนะเฮ้ยเดี๋ยวอะไรเนี่ยเล่นอะไรกันเล่นเหมือนเด็กเลยก็ลุงนี่เฮียเอานี่มาแปะผมอ่ะ
ผมก็ว่าทำไมคนเตะผมทั้ง 3-4 คนลุงด่าเลยทำดีมากใช่ไหมล่ะเฮียเฮียสรุปผมและลุงเป็นน้องเฮียกันแน่เนี่ยมาขับไว้ด้วยนะลุงนะโอ้ร้อนเลยนะเออเฮียวินวันนี้ไปได้ที่ตึกร้างกันปะตึกร้างแถวบ้านเหรอใช่ไปไปเดี๋ยวกลับบ้านเดี๋ยวโดนป้าดูอีกป้าไม่รู้หรอกไม่ต้องไปไหนพอกลับบ้านไม่กลับกลับบ้านไม่กลับอย่าดื้อไม่ดื้อโตแล้วนะโตแล้วนะเรียนมองไปแล้วนะกลับโตแล้วไม่กลับโตแล้วกลับเองได้โตามมาเลยไปเดินหน้าเฮียไปเดินหน้าเฮียเลยอย่าเดินตามหลังไม่ได้หรอกนะเฮียดูตลอดนะหลังผู้ใหญ่หมาไม่กลับไงเพราะว่าเมาดีครับมาสวัสดีค่ะดีลูกเนี่ยเดี๋ยวเฮียเข้าบ้านไปก่อนเลยนะเดี๋ยวผมไปส่งลุงก่อนรีบไปรีบมานะไม่ใช่ชวนกันไปไหนนะไม่แวะแน่นอนเดี๋ยวไปส่งลุงเสร็จนี่รีบกลับบ้านเลยดูลุงอยู่ทานข้าวด้วยกันก่อนสิมาทำกับข้าวเยอะๆเลยเออใช่ลุงวันนี้มีลูกปลาด้วยนะอยู่กินด้วยกันก่อนสิไม่เป็นไรค่ะพอดีวันนี้รู้มีกันบ้างพี่เลยใช่ไหมวินใช่ขอบคุณนะคะมางั้นเดี๋ยวผมไปส่งลุงก่อนนะเดี๋ยวรีบกลับมาครับรีบมาล่ะสวัสดีค่ะพี่บ้านยิ้มยิ้มมิ Something is happening thereThey both feel some kind of way. They both feel some kind of way. Oh no. Oh no, we're getting into that. รู้แล้วว่ากลับกันดีไหมอ่ะฝนก็จะตกแล้วด้วยอ่ะรู้แล้วนะว่าแต่วินเคยมาที่ตึกร้างปะแอบหลอดกันนะนี่ว่างเลยเนี่ยกลัวอะไรวะมาตามรุ้งมาThe way I feel. Wait. Wait. I. รู้กันขึ้นมาจริงเหรอเมื่อกี้เราได้ยินเสียงใครไม่รู้เดินตามมาผมรู้หมดแล้วอะรู้She should not be going up. No. The way she shouldn't have. No. The way I knew he would follow them, and he's getting the fall there.He's gonna be blamed for this. God, นี่มันเกิดอะไรขึ้นอ่ะนี่มึงทำเรื่องอีกแล้วอ่ะเฮ้ยกูจะหมดความอดทนกับมึงแล้วนะมาใจเย็นๆก่อนสิ That really needs to stop วันนี้ please ไม่ใจไม่ได้เลยนะครับต้องขอโทษด้วยนะครับที่ทำให้ทุกคนต้องวุ่นวายนะครับ
กลงมึงทำอะไรเนี่ยแล้วถ้าลุงเขาเป็นอะไรไปแล้วเราจะทำยังไงฮะป้าเฮียไม่ได้ทำอะไรเลยผมเป็นคนพาลุงไปเองครับมึงไม่ต้องออกรับแทนมันป้าป้าฟังน้องก่อนสิก่อนไม่ได้เป็นคนทำจริงๆอ่ะมันไปด้วยไหมมันไปด้วยแหละน้องแล้วก็ถึงซวยไงเพราะมันคือตัวซวยอยู่กับใครก็ชิบหายหมดไงป้าป้าเลิกพูดคำว่าตัวซวยสักทีได้ไหมเฮียไม่ได้เป็นตัวซวยแล้วเฮียก็ไม่ได้ทำอะไรผิดเลยผมเป็นคนพาลุงไปเองอ่ะมึงไปเหรอไปพ้นหน้ากูอย่าให้กูเห็นมึงอีกไปสิเฮียป๋าไม่ต้องยุ่งกับมันFor once, they should have. For once, they should have. Because look at what's gonna happen to him. Oh my god. Just because of his dad, he was in the wrong place at the wrong time.I'm so sad. No! No! Don't You did it! You did it! No, no, man! Bye!The way he should not have do this. You shouldn't have done this. The way you opened up for him. Oh my god. I guess he just did it. Oh my god. Oh. Yeah, nah.They can't really let him go, can they? Oh. ตั้งใจผมแค่จะช่วยคุณอ่ะผมไม่ต้องไป
แน่นอนว่าเขาเป็นตำรวจอ่ะมึงคิดว่าความถูกต้องคืออะไรวะมึงจะบอกมึงแน่เลยความถูกต้องมันไม่จริงของโลกใบนี้หรอกแล้วมึงคิดว่าไงมึงจะเดินเข้าไปหาตำรวจมึงบอกตำรวจตำรวจจะเชื่อมึงเหรอเชื่อไหมว่าหลักฐานมันปืนเนี่ยนะเชื่อว่าหลักฐานที่มึงทำลงไปเหรอไปไหนมาผมกระเจี๊ยตามหาเฮียให้ทั่วเฮียเป็นไรเฮียจะโดนตำรวจจับเฮียตำรวจจะมาจับเฮียเฮียจะโดนตำรวจจับไม่เป็นไรนะเฮียไม่ต้องกลัวนะเขาบ้ากันเฮียเฮียว่ายังไงอ่ะผมก็จะอยู่ข้างเฮียไม่ต้องกลัวนะไปมอบตัวดีไหมม้าไปเล่าความจริงทุกอย่างให้ตำรวจฟังไงม้าแล้วถ้ามันเป็นอย่างที่โจนให้มันพูดอะแล้วถ้าตำรวจไม่เชื่อเราอะเจ้วินปะทองลองไม่พากรไปมอบตัวยังไงมันก็มีหลักฐานว่ากรเป็นคนทำนะตำรวจก็ต้องตามมาจับกรที่บ้านอยู่ดีนะแต่ม้าจะไม่ยอมให้ลูกม้าต้องติดคุกเด็ดขาดผมว่าเราต้องพาเฮียหนีหนีเหรอวินจะหนีไปไหนนั่นตำรวจนะวินผมไม่รู้อ่ะแต่เฮียผมไม่ได้ทำอะไรผิดด้วยผมจะไม่ยอมให้เฮียติดคุกเฮียครั้งสุดท้ายก็ตอนที่ป้าไล่ไปอ่ะแล้วหลังจากนั้นก็ไม่มีใครได้เจออีกเลยแล้วนี่บ้านผมจะถูกค้นไปถึงเมื่อไหร่เนี่ยจะได้รู้ว่าต้องเปิดร้านตอนไหนพวกคุณดูไม่ตกใจกันเลยนะครับso big guy is the policeman huh ก็เพราะว่าฉันไม่เชื่อว่าลูกฉันจะเกี่ยวข้องกับยาเสพติดหรือว่าทำอะไรผิดอย่างที่คุณกล่าวหาแล้วการที่เขาหายไปเมื่อคืนนี้ก็เพราะว่าเขาน้อยใจที่ถูกไล่ฉันไม่เห็นว่ามันจะเป็นเรื่องใหญ่อะไรโทษนะครับเจอแต่เสื้อผ้าเปียกสาดอยู่ครับผู้กองเรื่องนี้เสื้อใครครับ
สื้อไอ้ประกรณ์นี่แหละนี่แหละใช่เสื้อมันเลยมันอยู่นี่เหรอไปจับมันเลยคุณตำรวจไม่ใช่นะป้าอันนี้เสื้อผมครับฮะเมื่อคืนผมหนีไปเยี่ยมลุงที่โรงพยาบาลน่ะผมกลัวว่าป้าจะดุผมแล้วฝนก็ตกอะครับผมก็เลยขึ้นไปตากไว้ข้างบนแล้วทำไมน้องชายถึงต้องใส่เสื้อพี่ชายออกไปด้วยล่ะครับไม่ใช่เสื้อพี่ชายผมนะครับอันนี้เสื้อผมป้าเขาอาจจะลืมอะแต่เฮียเขาตัวใหญ่แล้วเขายกให้ผมแล้วอะขอบคุณที่ให้ความร่วมมือกับเจ้าหน้าที่ตำรวจนะครับแต่ถ้านายประกรณ์กลับมาที่บ้านผมอยากให้เขาไปมอบตัวที่สถานตำรวจถ้าเขาไม่ได้ทำอะไรผิดไม่ต้องกลัวครับทางเราให้ความเป็นธรรมกับผู้บริสุทธิ์แล้วคุณไม่ต้องห่วงหรอกคุณตำรวจถ้ามันกล้ากลับมาบ้านนะผมจะลากคอมันไปโรงพักเองงั้นผมขอตัวก่อนครับขอโทษที่รบกวนเวลาThis dad, I am not. กูจะเอามึงไปส่งตำรวจกูไม่มีลูกเป็นจนไปตายที่ไหนก็ไปเลยอย่ากลับมาอีกไอ้ตัวซวยตอนนี้ตำรวจบอกว่าเฮียมีส่วนเกี่ยวข้องกับคดียาเสพติดรายใหญ่แล้วตอนนี้เฮียกรอยู่ที่ไหนแล้วมึงรู้หรือเปล่าว่าการที่มึงเหยียบเข้ามาที่นี่มึงก็คือจบพวกแกจะไปที่ไหนคุณคิดว่าจะได้เดินออกไปแบบสวยๆไหม Really? Oh my God. So I didn't actually tell this.In the first episode, because he didn't show up until now, but before. Sir, I love you as an actor. You're such a great actor. And also, I love you as a person. You're a great person as far as I've seen. But these characters, you keep having the same kind of characters, and I'm not for it. I'm not for it.I really don't care how good of an actor you are. I'm not for this kind of characters. You play too many of this kind of characters, honestly. But, yeah. You do kill it. You do kill it. I have to say that. I have to admit that. I hope you guys enjoyed my episode reaction to... My episode 2 reaction, I mean.And yeah, I will see you in the next one. I will actually see you tomorrow. Well, the day after for our sky. But apart from that, I will see you next week for this.So, hope you guys enjoyed. If you did, leave a like. Make sure to subscribe if you're interested in seeing anything else. And I'll see you in the next one. Bye, guys.